మెడిసిన్స్ వాడేదండి నేను. చాలా అంటే ఇంకా రోజుకి ఒక 10 టాబ్లెట్లను మింగేదాన్ని. అది మింగుతూ బెడ్ రెస్ట్ తీసుకో, నువ్వు కథలకు అలా తగ్గే వరకు అలా మింగుతూనే ఉండు అన్న విజయవాడ వెళ్తూ కదా డాక్టర్. ఇంకా నా వల్ల కాదు. అమలాపురం పక్కన తాటిపాక అనే గ్రామం నుంచి వచ్చాము. మా మిస్సెస్ కి కొంచెం డిస్క్ ప్రాబ్లం వచ్చింది, దాని నుంచి సయాటికాగా మారింది. ఆ అబ్బాయి వాళ్ళ ఫ్రెండ్ ఒక ఆయన కూడా ఇక్కడ ట్రీట్మెంట్ తీసుకుంటున్నాడు. ఆ అబ్బాయి సజెషన్ మీద ఇక్కడ రావడం జరిగింది. ఇక్కడికి వచ్చిన తర్వాత దేవుడి వల్ల డాక్టర్ గారి వల్ల ఈవిడికి అయితే బెటర్ అయింది. చాలా థ్యాంక్స్.